시작됐고요. 좋습니다. 이거는 41분에 지금 8강전이 이루어지고 있기 때문에 조금 불리할 수도 있을 점 이해를 해주셨으면 하고요. 감사합니다. 샌디님이 약간 불리해질 수 있겠다. 샌디님이 불리해지잖아요? 진짜 이번 판 CG의 말이 아닌 거거든요. 이분이 좀 철밥이신 것 같거든요. 약간 미카츠님이 약간 괜찮은 쪽을 선택하신 것 같은데. 뭐요? 아, 샌디님이 저기로 가셨구나. 지금 챔프를 아마 41분에 한다고 했는데 둘이 지금 거의 다른 기지로 가서 지금 침대를 부시려는 작전을 세우고 있는 것 같거든요. 그래서 제가 봤을 땐 이제 이분이 금값으로 금수에서로 갖다 바른 다음에 이제 둘이 침대를 같이 부순 다음 하지 않을까 싶어요. 피카츄님은 근데 진짜 가짜 관전해줄 녹화분들을 챙겼어야 됐는데 정말 아쉬울 것 같습니다. 네, 지금 피카츄님은 침대를 지켰던 샌디님의 침대를 깨셨나봐요. 방어를 깨셨네. 방어를. 아직 침대를 부시면 안 되거든요. 지금 잠수 타면서도 시간은 지키는 것 같죠? 시간을 보고 있는 것 같아요. 제가 봤을 땐. 네. 아직은 아직이라서 조금 상황이 불리할 수 있다는 점. 그래도 제가 봤을 땐 둘 다 이제 동시에 할 수는 있을 거예요. 네. 아이 너무 길어. 41분이 참 기네요. 길긴 하구나 이게. 됐습니다. 둘 다 침프를 찢었죠. 둘 다 침프였어요. 침프를. 더블 점프가 없으신가봐요. 네, 더블 점프는 진짜 좋거든요. 둘 다 왔습니다. 근데 샌디님이 좀 불리하시다. 이러면 샌디님이 더 불리해지시잖아요. 아, 아, 불리했던 샌디님 이 정도는 수고하셨습니다.